మా హోటల్ గురించి మేము చెప్పడం కాదు, ఒకసారి మా కస్టమర్ రివ్యూస్ వినండి. సూపర్ టేస్టీగా ఉంటుంది, రీజనబుల్ కాస్ట్, ఫ్రెష్గా ఉంటుంది, ఫుడ్ టేస్టీగా ఉంటుంది. ఆల్ టిఫిన్ ఇస్ గుడ్. నైస్ టేస్ట్ బాగుంది. అన్ని ఐటమ్స్ చాలా బాగుంటాయి. చాలా బాగుంది. పూరి అన్ని ఐటమ్స్ బాగుంటాయి. ఎస్పెషల్లీ పూరి కుర్మా సూపర్ ఉంటుంది. ఇక్కడ ఇది సూపర్ పూరి. నిన్నేం తిన్నా? ఫ్రైడ్ రైస్ తిన్నాం కదా. గవి ఫ్రైడ్ రైస్ అయితే బాగుంది. ఇంకా మిగతా హోటల్స్ లాగా మేము 4-5 దగ్గర రివ్యూస్ తీసుకొని పెట్టడం లేదు. మేము దగ్గర 100కు పైగా రివ్యూలు తీసుకొని 90% అందరూ బాగుందనే చెప్పారు. ఆ రివ్యూస్ అన్నిటినీ కూడా తొందరలోనే పెడతాను. అన్ని రివ్యూస్ ఈ వీడియోలో కవర్ చేయాలంటే కొంచెం కష్టం, అందుకని.